안녕하세요. 자두를 너무 좋아해서 별명이 자두입니다. 반갑습니다. 예쁘고 맛있는 봄꽃으로 까나페를 만들어 볼 거예요. 봄꽃이랑 잎은 씻어서 물기를 빼줍니다. 제비꽃, 별꽃순, 꽃다지도 있고요. 냉이꽃, 쑥갓잎, 유채꽃이랑 볼담초도 준비했어요. 더덕순이랑 흰 민들레, 참나물, 그리고 봄 까치꽃, 고들빼기도 준비했고요. 돌나물이랑 제피잎도 준비가 되었습니다. 골담초 뿌리는 약재로 쓰고 꽃은 차나 떡에 넣기도 한다네요. 치즈랑 꿀, 마요네즈를 준비해 놓고요. 꽃갈콘에 봄꽃을 꽂아서 미니 꽃다발도 만들어 보고요. 납작한 크래커에 치즈 한 장 얹고 과자 올리고 그 위에 꿀을 바르고 봄꽃을 올려서 장식해 봅니다. 또 하나 만들어 볼까요? 이번엔 크래커 사이에 꿀을 넣고 맨 위에는 마요네즈를 발랐어요. 냉이꽃이랑 꽃다지 올리고 또 제비꽃으로 장식해 봅니다. 치즈 안에 봄꽃을 넣고 말아도 예쁘겠죠? 유채꽃이랑 별꽃은 더덕순으로 묶어 놓았어요. 이건 뭘까요? 감사하게도 양봉하시는 분이 이 귀한 꿀벌 화분을 주셨어요. 화분, 볼수록 참 신기하네요. 따뜻한 꿀차에 화분 한 스푼을 타서 마시니 피로가 풀리는 것 같습니다. 오늘도 지나가는 봄을 붙잡아 보세요.